দি মাঝখানো থইয়া খাটলইছরে আলগা করে খানো করছে। বলে না? আল্লায় যদি তিনো সমষ্টি মিলাইয়া এক সমষ্টি আপনি। আল্লায় তৌফিক দেইন, যদি আশা তো আল্লায় পুরা করতা, আমরা তো হওয়া কিচ্ছু নাই, আমরা দোয়া করতাম। আমরা কিতা করতাম? দোয়া করতাম। সদকা দিছইন, নিয়ত সওয়া করি মসজিদো লাগাইবার লাগিয়া, ইনো তান দুনিয়ার কুনু উদ্দেশ্য নাই। আমার ভাইয়ে যেন যাইতরা, আমি প্রায় জলসাত গিয়া আমি দেখছি, 10,000, 20,000, 50,000, কেউ যাতাই আরও নয়। আমি দেখিয়ার, আমি তো বরাকপুরে ই আশা হাইলাকান্দি বেজান প্রোগ্রাম করি। আর আলগাপুরর মাননীয় বিধায়ক সাব জনাব নিজামুদ্দিন সাবর পক্ষ থাকি 20,000 টেকা দিছইন। আমরা দোয়া করতাম, আল্লায় তান দিলর জায়েজ মুকাসিদে আল্লায় পুরা করিয়া দিতো। আমিও। আর বেমার আজারি তো ইটা দিতে, ইটা আমি দেখি, কওয়া লাগতো না। সোশ্যাল মিডিয়া আমরা চালাই তো, অউ দেখায়, অউ বেঙ্গালুরু একজন মারা গেছে, ডেড বডি কে আনের? নিজাম চৌধুরী, সুজা মাত নিজাম চৌধুরী। হ্যাঁ, এই আল্লায় দিছে আরো দেখো, আল্লাহ কি তো ফিল মালে ওয়াল জিসমে বাস্তা। আল্লায় মালও দিছে, বডিও দিছে। আমরা দোয়া করমু তো ইনশাআল্লাহ। اللهم آمين. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আমরার পক্ষ থাকি অগণিত দুরুদ আর সালাম, আর আমরার জমাতর খবর, ই এলাকার জিন্দা মুর্দার খবর, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর খেদমতো পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, আপনে আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও। আল্লাহ, জীবনে জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছিপাইয়া, আল্লাহ, যত জাত গুনাহ অকল জমিনো করলাম, সারা জীবনর গুনার উপরে শর্মিন্দা অইয়া তুমার কাছে খুজিয়ার আল্লাহ, আপনে আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও। আয় মৌলায় করিম, আয় আল্লাহ, আমরার গুনার কারণে গাড়ি ঘোড়া অ্যাক্সিডেন্ট দিয়া আমরারে মারিও না, ইয়া আল্লাহ। আল্লাহ, আমরার গুনার কারণে আসমানি আর জমিনি গজব দিয়া আপনে আমরারে জমিনো ধ্বংস করিও না, আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, আপনে আমরারে মাফ ফরমাও, আমরার জিন্দা মুর্দা মায়ের বাবারে আপনে মাফ করিয়া দেও। ই জমাতো অনেক আছি, কেউরর মা নাই, বাবা নাই, নিজ আতে কবরখানো তো আত খান্তা পাতিলাম, আল্লাহ। আমরার কবরবাসী মায়ের বাবার কবররে জন্নতর বাগান বানাইয়া দেও। যারা জমিনো আছইন, হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। আল্লাহ, আমরার মার খানদানর, বাবার খানদানর, দাদা দাদি, নানা নানি, হউর হড়ির খানদানর তামাম জিন্দা মুর্দারে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, ই এলাকার তামাম জিন্দা মুর্দা আপনে মাফ করিয়া দেও। আয় মৌলায় করিম, আয় আল্লাহ, দেশে বিদেশে পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল আছইন, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া পৃথিবীর কোনায় কোনায় যত মুসলমান অকল আছইন, আল্লাহ, ইতার জান ও মাল, ইমান ইসলামর হেফাজত ফরমাও। আল্লাহ, ইতারে হালাল রুজি দ্বারা মালামাল ফরমাও, হারাম থাকি বাঁচিয়া রইবার আপনে আল্লায় তৌফিক দান ফরমাও। ইয়া আরহামার রাহিমিন, আল্লাহ, তামাম জাহানর মুসলমান জাতির হেফাজত ফরমাও, মাসাজিদ, মাদারিস, মাকাতিবর হেফাজত ফরমাও, উলামায়ে কেরাম অকলর হেফাজত ফরমাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, ভারতর জমিনরে আপনে শান্তির জমিন বানাও। আল্লাহ, আসামর জমিনরে শান্তির জমিন বানাও। আল্লাহ, ভারতবর্ষর সমস্ত ওয়াকফ সম্পত্তির আপনে হেফাজত ফরমাও। আমরার গুনার কারণে আল্লাহ, আমরার ওয়াকফ সম্পত্তিগুলান জমিন খানো আপনে ধ্বংস করিও না, আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, আমার ভাইয়াইন্তে সদকা করছইন, কে কুন উদ্দেশ্য নিয়া সদকা দিছইন, আপনে ভালা জানরায়। প্রত্যেকর দিলর জায়েজ মুকাসিদরে আপনে পুরা করিয়া দেও। ইয়া আরহামার রাহিমিন, আখেরি গুজারিশ করিয়ার জমিন থাকি যাইমু গিয়া রে দয়াল, যেই দিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবায়, সোনার নবীজিরে সামনে আনিয়া, নবীজির ডান হাত মুবারক আমাদের সিনার মধ্যে রাখিয়া, আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله تعالى على النبي الكريم وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام.